హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ విఎస్ఎం ఎస్ఎస్ 1999. ఈరోజు మీకు చెప్పబోయేది పైపింగ్ ఫుడ్ గురించి ఫ్రెండ్స్. ఇది 3-in-1 అనమాట. బెల్ కంపెనీ బాగుంటుంది. ఈ కంపెనీ మీరు తీసుకోర్రి. తర్వాత ఇది 3-in-1 ఆప్షన్ అంటే మౌస్ కుట్టచ్చు సెంటర్లో. ఇది లెఫ్ట్, ఇది రైట్ ఫ్రెండ్స్. ఓకేనా ఫ్రెండ్స్, ఈ వీడియో మీకు పూర్తిగా నచ్చినట్టయితే షేర్ చేయండి, లైక్ చేయండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్ వీడియో అంతా బాగుంది. ఇలా మిడిల్ పైప్ ఉన్నప్పుడు మనం బాగుంగ్స్ పెట్టాలి. మళ్ళీ ఇక్కడ ఇలా సేమ్ ఇలా పెట్టిన తర్వాత పాత ఫుట్ ఓపెన్ చేస్తాం ఫ్రెండ్స్. మనం ఇప్పుడు 3-in-1 ఫుట్ ఫిట్టింగ్ చేస్తుంది ఫ్రెండ్స్. చూడండి, బౌండ్ స్టిచ్చింగ్ వస్తుంది. ఇక్కడ రైటు, ఇది లెఫ్ట్. ఓకే ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్ ఎలా ఫిట్ చేస్తుంది. ఇలా ఫిట్ చేయాలి మనము. రైట్ ఫిట్ చేసిన తర్వాత మనం కొంచెం లూజ్ ఉన్నప్పుడు మనం ఏం చేయాలంటే పైన ఫుట్ ఇలా కిందకి వేసుకోవాలి. తర్వాత మనం ఏం చేయాలంటే ఇలా మనం టైట్ చేసుకోవాలి. ఓకే ఫ్రెండ్స్, అయితే ఇక్కడ మనకు మెయిన్గా మనం గమనించింది ఏంటంటే ఇక్కడ స్క్రూ అడ్జస్ట్ ఉంటుంది ఫ్రెండ్స్. ఇక్కడ ఎట్లుంటుంది అంటే చూడండి, మళ్ళీ ఒకసారి పైకి పెడుతున్నా. ఇలా ఉంటుంది ఫ్రెండ్స్. ఇక ఇట్లా రైట్, సెంటర్, లెఫ్ట్. ఓకేనా, గమనించండి బాగా. నేను ప్రజెంట్ ఇప్పుడు కుట్టేది మౌంట్ స్టిచ్ కుడుతుంది ఫ్రెండ్స్. ఓకేనా, ఇలా మనం ట్రై చేసిన తర్వాత మనం ఇలా చూసుకోవాలి మిడిల్ కరెక్ట్ ఉందా లేదా. ఓకే, లేదు అంటే కొంచెం మనం స్క్రూ విప్పి మళ్ళీ అక్కడికి అడ్జస్ట్ చేసుకోవచ్చు ఫ్రెండ్స్. ఓకేనా, ఇలా మనము దారం పైకి తీసిన తర్వాత ఇలా పైకి ఫుట్లో కొట్టాలి. చూడండి ఫ్రెండ్స్, ఇప్పుడు మేము మౌంట్ స్టిచ్చింగ్ కుడుతున్నాయి. ఇది పైపింగ్ ఫుట్టే కానీ ఫస్ట్ మౌంట్ కుట్టు కుడుతున్నాను. చూడండి, వస్తుందా? వస్తుంది. చూడండి ఫ్రెండ్స్. ఓకేనా, ఇక మౌంట్ స్టిచ్ వచ్చిందా. తర్వాత మనకు చూడండి అట్లనే మళ్ళీ కుడతా. మనకు పైపింగ్ రావాలి ఫ్రెండ్స్ ఇప్పుడు. ఓకేనా, ఇప్పుడు మళ్ళీ చూడండి ఇలా అడ్జస్ట్ చేయాలో చూపిస్తాను. నేను ఫుట్ పైకి లేవున్న తర్వాత మళ్ళీ చూడండి మళ్ళీ ఒకసారి. చూడండి ఫ్రెండ్స్, ఇలా మనము స్క్రూ ఇలా ఓపెన్ చేయాలి. ఓపెన్ చేసిన తర్వాత మనము ఇలా మనం మూవ్ చేయాలి. ఇది లెఫ్ట్, మళ్ళీ తర్వాత ఇలా రైట్ మూవ్ చేసుకోవచ్చు ఫ్రెండ్స్. చూసిందా? గమనించండి, బాగా గమనించండి ఫ్రెండ్స్ వీడియో. ఓకేనా, ఈ వీడియో మొత్తం పూర్తిగా చివరి దాకా చూస్తేనే అర్థమవుతుంది ఫ్రెండ్స్. ఓకేనా, మళ్ళీ ఇప్పుడు నేను ఇలా చేసిన తర్వాత టైట్ చేయాలి. మనం టైట్ చేసిన తర్వాత మళ్ళీ ఇలా మనం దింపుకోవాలి. మళ్ళీ దింపినట్టయితే మనం మళ్ళీ నీడిల్ తగిలిందనుకో చూడండి, గమనించండి. ఇక్కడ తగులుతుంది కదా, నీడిల్ తగులుతుంది అంటే మనం ఏం చేయాలంటే మళ్ళీ పైకి లేవట్టి తర్వాత మనం కొంచెం లైట్గా ఇక్కడ మూవ్ చేసుకోవాలి. మళ్ళీ ఎక్కడ మూవ్ చేసుకోవాలి, ఇక్కడ మనం లైట్ లూజ్ చేసి ఇలా మూవ్ చేసుకోవాలి. మనం నీడిల్ తగలకుండా ఉంటుంది. ఓకే ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, ఇప్పుడు నేను పైపింగ్ ఫుట్ వేసి చూపిస్తాను మీకు ఫ్రెండ్స్. ఇలా మనం పైపింగ్ వేసిన తర్వాత మీకు చూపిస్తాను ఫ్రెండ్స్ శాంపుల్గా మామూలుగా ఎలా కుట్టాలను. ఇలా ఫోల్డ్ చేసిన తర్వాత మళ్ళీ మనకు ఇలా క్లాత్ ఇలా పెట్టుకొని చూడండి ఫ్రెండ్స్, గమనించండి, బాగా గమనించండి. ఇలా మనము ఓకే ఫ్రెండ్స్, చూడండి మళ్ళీ ఒకసారి ఇలా ఫ్రెండ్స్ కొన్ని చూస్తుందా. ఇలా ఉంటాడు ఫ్రెండ్స్, చూస్తూనే ఉంటారు మీరు. నెక్స్ట్ ఫ్రెండ్స్, ఇప్పటిదాకా లెఫ్ట్ హ్యాండ్ కదా ఫ్రెండ్స్. ఇప్పుడు రైట్ సైడ్ నేను చూపిస్తాను. ఫుట్ పైకి లేబెట్టిన తర్వాత స్క్రూ ఇలా ఓపెన్ చేయాలి. ఓపెన్ చేసిన తర్వాత మనం మళ్ళీ ఇలా మూవ్ చేసుకోవాలి. ఓకేనా, ఇక పైకి టచ్ కావాలి పైకి మనకు. తర్వాత ఇలా టైట్ చేసుకోవాలి ఫ్రెండ్స్. తర్వాత ఇలా చూసుకోవాలి మనం మిడిల్ కరెక్ట్ ఉందా లేదా. ఓకే, కరెక్ట్ ఉంది కాబట్టి మనం అప్పుడు ఏం చేయాలంటే పైపింగ్ మళ్ళీ మనం ఇలా క్లాత్లో
ఫోల్డ్ చేసి మళ్ళీ కుట్టాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, స్టిచ్ చేయాలి మళ్ళీ. ఓకేనా, ఇలా స్టిచ్ చేయాలి ఫ్రెండ్స్. చూడండి, చూసారా ఫ్రెండ్స్, ఇలా మనము రైటు ఇది రైటు, సెంటరు, మళ్ళీ ఇది లెఫ్ట్. అంటే మనము 3 ఆప్షన్స్ ఉంటాయి ఫ్రెండ్స్. ఇలా చూసారా, మళ్ళీ ఇది స్టిచ్ మౌచింగ్ ఉండొచ్చు, ఇక్కడ లెఫ్ట్ వేయచ్చు, మళ్ళీ ఇందులో రైట్ వేయచ్చు ఫ్రెండ్స్. ఓకేనా, చూసారా ఫ్రెండ్స్ వీడియో. ప్లీజ్ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి ఫ్రెండ్స్. ఓకే బాయ్, ఉంటా మరి.